কিছু কিছু পরিবারো রে ভাই এমন একটা ফুয়া থাকে, যারে হকলে এলামি করইন। নিজর ভাইয়াইন্তে তো দূরর কথা, অনেক সময় আছে মা বাপেও রে ভাই গুরুত্ব দেইন না। তারও যে একটা হক আছে, ইটা কেউ আদায় করে না রে ভাই। সংসারো সবচেয়ে বেশি কাম করে হে, সংসারো সবচেয়ে বেশি টেকা পয়সা হে দে, কিন্তু এই সংসারো সবচেয়ে গুরুত্ব কম দেওয়া অয় তারে। মা বাপে অন্যান্য ফুয়াইন্তরে যেলা গুরুত্ব দেইন, তারে ইলা গুরুত্ব দেইন না। ভাইয়াইন্তে অন্যান্য ভাইয়াইন্তরে যেলা গুরুত্ব দেইন, তারে ইলা কুনু গুরুত্ব দেইন না। অন্যান্য ভাইয়াইন্তে থুড়া কাম করলে সবে যে পরিমাণ প্রচার করইন, হে বেশি করলেও ই পরিমাণ প্রচার করে না, উল্টা আরো ভুল ধরইন। হে যুদি কুনু কারণে লেট করি অনেক সময় আছে ঘুম থাকি উঠি যায়, তারে যেতা মনে অয় কথা কইবা। আর হিতা যুদি লেট করি ঘুম থাকি উঠইন, তে তারা একটা কারণ তুকাইবা, না, হে অমুক জাগাত আছিল, সারাদিন অতা করছে, এর কারণে লেট করি ঘুম থাকি উঠিছে। কুনু কারণে হিতা যুদি আগুয়ান ঘুম থাকি উঠে থুড়া একটা কাম করিলাইন না নি রে ভাই, এই দিন তার একবারে মাটি। আটতে বইতে তারে খালি কুটা দিবা। বুঝা যায় তারে তুকাইয়া কান থাকি আনছো। ই তো গেল ভাই বিয়ার আগর জিন্দেগি। বিয়ার পরর জিন্দেগি রে ভাই, হে যখন বউ ঘরো লইয়া আয়, তার লগে যে ব্যবহারটা করা অয়, তার বউর লগে সেইম ব্যবহারটা। সব ভাইর ফুয়াইন্তর বউ লাগি রাজরানী মা বাপর গেছে, আর তার বউ লাগি কামর বেটি, সব সময় কাম করা লাগে। বড়জনে কউক্কা, হুরুজনে কউক্কা, যেইন যেতা মনে কয় তার বউরে কইতা পারইন। ইগু লইয়া কুনু বিচার আদালত কুন্তা নাই। আর তার বউয়ে যুদি কেউরে কুন্তা কই দে না নি, তে ইগু লইয়া একবারে বিচার উজার তাই বাপর বাড়ি বাড়ি আনিলিবা। কেনে? কারণ এলামির ফুয়ার বউ। ফুয়ার যে সংসারো গুরুত্ব নাই, ফুয়ার বউর সংসারো গুরুত্ব অইবো কিলা কইন চাই? ভাইয়াইন্তে অন্যান্য ভাইর ফুয়াইন্তরে যেলা গুরুত্ব দেইন, ই ভাইর বউরে ইলা গুরুত্ব দেইন না। কুনাখানো তো কুটুম গোষ্ঠী লইয়া যাইতা না, তাতানো ইজ্জত কমি যিবো। কিন্তু দিন শেষে সংসারো সবচেয়ে বেশি কাম করে অউ ভাইর বউয়ে কিংবা অউ ফুয়ার বউয়ে। ই তো গেল ফুয়ার বউর কথা। এরপরে রে ভাই, তারা যখন বাইচ্চা কাইচ্চা অয় না নি, হিতারে যেলা এলামি করা অইতো, তারারে অলা সেইম এলামি করা অয়। মা বাপে অন্যান্য ফুয়াইন্তর নাতিনসারে যেলান মায়া করইন না নি রে ভাই, তারার ফুয়া ফুড়িন্তরে ইলান মায়া করইন না। বুঝা যায় ইতারে কান থাকি তুকাইয়া আনছো। কুনু গুরুত্ব তারার সংসারো নাই, অথচ সংসারো তারার অবদান কম নায় রে ভাই। অবহেলায়, অবহেলায়, অবহেলায় তারা বড় অইন। না পাইন দাদির মায়া, না পাইন দাদার মায়া, না পাইন ফুফিন্তর মায়া, না পাইন চাচাইন্তর মায়া। কিন্তু তারারও দিন এক সময় ফিরে রে ভাই। তখন অবশ্য তারা কেউরে ফালায় না, হকলেউ তারার গেছে যাইন, হকলেউ তারারে আগল দেয়। কিন্তু এক সময় যখন তারার কুন্তা আছিল না, তখন তারারে সবে এলামি করছে। ভিডিও শেষ করার আগে একটা কথা কই রে ভাই, সন্তানর উপরে যেমন দায়িত্ব মা বাপর হক আদায় করা, মা বাপর উপর অলান দায়িত্ব সন্তানর হক আদায় করা। অউ সন্তানরে এক চউখে, হউ সন্তানরে এক চউখে দেখা, ইটা ঠিক নায়। সব ভাই সমান, সব ফুয়াইন সমান, হকলর হক প্রতিষ্ঠিত অউক সংসার।